안녕하세요. 충남 공주에서 그림 그린 여자 김영주입니다. 오늘은 11월 29일 일요일 밤이에요. 어느덧 일주일이 또 쉰 같죠? 오늘은 쌀이 눈 아주 살짝 내렸는데 첫눈이라 하기에는 그렇지만 정말 겨울이구나라는 생각을 하게 되었어요. 마음과 몸이 추운데 눈까지 또 내리고 그렇지만 우리 함께 힘내고 이겨내어 보아요. 음, 오늘은 새 시집을 갖고 왔습니다. 달마의 눈꺼풀 하재일 시집. 하재일 선생님을 금요일 밤을 만나 뵈었어요. 아주 작은 모임이 있었는데 시집이 나오신 지도 얼마 안 됐고 문학 선생님들과 함께 시에 대해서 나누는 시간을 가졌답니다. 파란 출판사에서 나왔고요. 하재일 선생님께서는 충남 보령에서 태안에서 자라셨고 공주 사범대학교 국어교육과를 졸업하셨고 1984년 불교 사상을 통해 시인으로 등단하셨습니다. 시집으로는 아름다운 그늘, 타타르의 칼, 코딩, 동네 한 바퀴, 달마의 눈꺼풀, 청소년 시집으로는 처음엔 삐딱하게가 있습니다. 이렇게 사인도 받았고요. 시 내 말. 내가 스스로 베어낸 눈꺼풀을 이제 아득한 별자리에 버리겠다. 밤하늘에 빛나는 저 물고기 자리처럼 내 별의 혈액형은 머나먼 우주 마이 트레야다. 천의 절벽에서 허공을 보며 다시 한번 헛발질을 한다. 차례로는 1부, 2부, 3부, 4부. 해설로는 이성혁 선생님께서 기자해 주셨습니다. 책으로 들어가서 사막에서 사는 법. 나는 절망을 차단하기 위해 꼬리로 우산을 만들어 쓰기도 해요. 우기인데 가뭄에 놓여 있습니다. 나는 코끝에서 나오는 샘물을 떠서 코 밑 수로를 통하여 몸으로 들여보내고 눈썹을 방패 삼아 모래를 견디기도 합니다. 나는 딱정벌레의 운명에서 수분과 내일을 충전합니다. 내가 가꾼 한 그루의 나무를 지키기 위해 전이에 불타는 나뭇잎을 오려붙이고 태양의 흑점을 향해 총구를 겨눕니다. 경전이 마르지 않는 낙타를 타고 갑니다. 지도에서 지워진 옛 성터를 찾아갑니다. 하마터면 비만으로 살 뻔했습니다. 눈발이 착륙했다. 토성의 위성 62개 가운데 달의 절반에 못 미치는 별 레아에서 생명이 숨을 쉴 수 있는 산소가 발견됐다. 나사가 쏘아 올린 탐사선 카시니오는 지금 이 순간에도 고독한 포물선 우주 공간에서 홀로 식사 중이다. 아무도 모르지. 식량은 거의 바닥나고 시시각각 별들이 아궁이에 불을 지펴서 김이 나는 수소가스를 컵라면에 붓고 있는지. 간밤엔 물방울들이 뭉쳐 올해 처음 지상으로 거룩한 눈발 몇 잎을 날려 소식을 전해왔다. 당신이 기다리던 첫눈이야. 문자 메시지가 포물선을 그리며 날아와 고요한 나의 천장을 두드렸다. 그 여인은 잠도 자지 않고 꼭두 새벽부터 메시지를 쏘다니 뜬 눈으로 지새운 영혼일까? 그동안 술병을 얼마나 모질게 비웠을까? 반란군이 포물선을 이용해 국경 마을에 로켓포를 새떼처럼 날려 도발했다는 자막이 다시 붉은 시클라멘처럼 피었다 진다. 나는 난데없이 시클라멘 화분을 사다 준 그녀의 속내를 전혀 알 수가 없다. 물을 너무 많이 주면 꽃이 죽는다고 말하던 그 옛날 털보 현자는 지금쯤 먼지 가득한 은하계에서 영원히 유랑하는 별이 되었을까. 지난밤 문득 사라진 별을 발견하고 나도 그만 슬퍼서 눈물 짓던 기억이 쉽게 지워지지 않는다. 무수한 얼음 알갱이와 주변 위성들이 무차별로 발사한 탄소가 섞인 대기층에서
우주선은 과연 본래의 포물선을 잡아타고 메탄 바다를 건너 사막으로 무탈하게 귀환할 수 있을까? 간밤의 꿀길에서 흘린 얼룩무늬를 지우기 위해 나는 베갯잎과 이불 호청을 포물선 위에 올려놓고 허망한 우주로 진입하기 위해 궤도를 뱅뱅 어지럽게 돈다. 멀리서 구름이 어둡게 지나가고 이따금 포성이 들렸다. 피었다 지는 자막들 사이로 시클라멘 꽃송이를 오려붙인 색종이가 부유하고 나는 천천히 발걸음을 옮기며 카시니오가 지나간 지평선 위로 방금 찍어낸 따뜻한 문자 한 알음을 올려놓는다. 우주는 멀지만 그대가 오기 전에 눈발이 착륙했다. 명랑한 눈발이 무사히 착륙했다. 택배. 뜨겁게 수류탄 한 상자 보낼까? 주인을 알 수 없는 사리장엄을 보낼까? 보고 싶다. 차마 말은 못하고 혓바늘 선 면도날을 대신 보낼까? 얼굴과 손에 화상을 입힐 격렬한 사랑의 독약, 휘발유를 보낼까? 발신 주소 누락에 소인도 없고 청테이프로 복면을 한 고독한 붓다를 보낼까? 쇠구슬을 보낼까? 성에 닿지 못한 카프카 전집 한지를 보낼까? 텀블러 고등어 복탄을 보낼까? 동남아 직수입 모시조개를 보낼까? 초원지대에 심심한 흉노적을 보낼까? 일단 흥분하지 말고 의심하라. 개소리 같은 거 안 하고 침묵한다면 달콤한 머스크멜론을 보낼까? 나사못이 촘촘히 박힌 망고를 보낼까? 아주 작은 탄환들의 부비트랩. 파파밭. 폭발음과 함께 일시에 파편이 당신의 심장에 박힐 거야. 사랑의 폭약이 가득 차 있어. 당신이 그토록 기다리던 속옷을 보낼까? 마침내 몸매 좋은 테러리스트를 보낼까? 항상 극단주의적인 발언을 의심하라. 저기요, 외로운 늑대 한 마리 왔습니다. 백록이 뿌리 돋아 우물에 갇혔다. 새들이 이룩한 빛나는 상형 문자를 보아라. 사람이 똑바로 서 있으면 잣나무일까? 해와 달이 만나면 서로가 화내 자작나무일까? 마당에 떨어진 빛나는 문장들을 보아라. 나는 드디어 편지 한 장을 줍기로 했다. 표정이 서로 섞이지 않는 단어들을 조합하여 밤을 새워 망치로 못을 때려 깁을 메우듯 나는 오늘 밤도 예리한 칼끝으로 손부리를 무수히 찌르다가 우물 속에 갇혔다. 내 영혼은 가는 눈초리를 하고 겨울 낮달처럼 마른 나목에 걸려있다. 눈발이 내리는 풍경 속으로 백록이 뿌리 돋아 나뭇가지로 걸어 들어간다. 때로는 설경에 취해 세상에 도착하지 못한 헐벗은 한 통의 사발 통문처럼 어둠이 비장하게 깔린 허공에 얇은 입김을 불어넣어 종이장을 펼친다. 시린 손으로 꾹꾹 눌러 쓴 문장 한 줄이 각각의 구절로 마당에 쌓이고 그 가운데서 가장 메마른 문구 하나를 집어 별빛을 향해 창을 힘껏 던졌다. 작은 인걸불이 일어났지만 지붕이 없는 단락 앞에서 나는 언제나 떨고 있다. 눈보라에 내 생의 발목은 어둡게 잠겨 있다. 공무 중에 동사한 어느 우편 배달부처럼 한 통의 편지를 부여안고 쓰러져 있다. 눈발은 여전히 따뜻한 밥과 국이 된 문장으로 아랫목에 온기를 가득한 채 잔뿌리를 내리며 나를 기다리고 있다. 여전히 어순이 뒤엉켜 문장은 서툴고 낯선 나라로 시집간 이방인인 듯 알아듣기 힘든 발음을 하며
눈발이 날린다. 달빛 없는 간월함. 빵도 커피도 달라고 하지 마세요. 아무것도 필요 없어요. 보석 담은 상자도 구름도 땅도 그 누구든지 달라고 하지 마세요. 윤기 나는 육체와 머리카락도 섣불리 달라고 하지 마세요. 오늘 나는 마음에 창검을 들고 서 있을 뿐 옷도 집도 사과나무 과수원도 필요 없어요. 눈썹에 어린 달빛도 콧날에 비친 호수도 달콤한 그대의 입맞춤도. 그런데 고대광실 대문 앞에 누가 또 아기를 버렸을까요? 오늘 나는 도끼날을 들고 서 있을 뿐 옷도 집도 무르리가 찾아오는 논밭도 그대의 공전 앞에선 필요가 없어요. 그런데 낯선 교각 아래 누가 또 실타래 한 뭉치를 버렸을까요? 감았다 풀었다 통째로 삼켜버릴 작정이세요. 그때 달마는 배고팠어도 어리굴젓을 먹지 말았어야 했어요. 소금 창고. 간밤에 불어닥친 폭우로 몸통에 끼운 널빤지 한쪽이 삐걱 어긋났습니다. 눈썹 위로 스친 자국은 무엇이고요? 20바늘쯤 대바늘이 실을 물고 살속 깊이 들어갔을 때 당신은 손수 가꾼 나문재 밭을 생각한다고 내게 말했지만 이내 코를 골며 달빛에 잠이 들었습니다. 수차를 밟아 돌리던 손과 발은 거미줄에 엮인 햇빛처럼 투명한 선들이 복잡하게 이어져 있고요. 한때는 그 많던 햇살이 사금파리 안에서 바닷물과 힘을 겨루며 사랑을 했어요. 순결은 남고 숱한 바닷물이 나빗대로 날아와 송아가루 몸에 바르고 태양 속으로 들어가 산화했지요. 지난번 대들보가 부러지는 바람에 관절은 많이 기울어졌고 드디어 간에 폐에 금이 가고 말았어요. 포강 근처에서 쩔뚝거리며 걷다 서 있는 구부정한 외가리 한 놈. 왜 외다리로 버틴 한 점이 보였을까요? 거친 갯바람이 이따금 들렀다 갈 뿐 양동이마다 하얀 소금 가득 받아 대처로 떠난 텃새들 아무 문안 없고 대신 말 못하는 금음딸이 녹슨대문 빗장을 기척없이 어루만지며 소곤거리는 새벽. 찾아온 빗방울이 끊임없이 말을 걸고 있어요. 제발 떠나지 마세요. 쓰러지지 마세요. 나비야, 장에 가자. 열무밭인 줄 알고 놀러 갔는데 노점상 할머니가 저자보고 있는 건 열무 몇 단뿐이다. 내 몸에서 나온 배추 흰 나비 한 마리. 종일 백화점 근처에서 서성거린다. 할머니 머리수건 위에도 앉았다 날았다. 근처 화단 쥐똥나무 가지 위에도 날았다 앉았다. 한눈까지 팔면서 나비야, 너는 상점에 안 들어가니? 너도 옷도 사고 구두도 사고 스카프도 사고 화장품도 사고 그러지. 팔랑팔랑 인파에 쓸려서 떠밀려가는 나비야, 너는 지하철은 타지 않는 거니? 열무밭인 줄 알고 달려갔는데 신문지 위에 쌓여 있는 건 뿌리 뽑힌 얼갈이 몇 단뿐이다. 나비야, 너는 편의점에는 안 들어가니? 광장 건너서 콜드브루도 사고 수제 맥주, 크림빵, 컵라면도 사고 그러지. 팔랑팔랑 자동차 소리에 떠밀려가는 나비야, 너는 고시원에는 살지 않는 거니? 머리수건을 두른 할머니는 지금 나비가 데리러 온 것도 모르고 종일 팔랑팔랑 물 뿌리다 굽은 손이야. 머지않아 쥐똥나무 한 가지가
몸이 무겁다 무겁다고 말은 못하고 그냥 휘어져 바닥으로 늘어지는 거니 나비야 네가 앉았던 그늘처럼. 신장은 나를 가엾게 여겼다. 태풍이 몰려왔다. 파도 소리가 거칠어 나는 멀미를 하며 방파제에 누웠다. 식은땀을 흘리며 오래 누웠다. 그런데 신장님, 사람을 이렇게 때려눕히고 왜 가타부타 아무 말씀이 없으십니까? 구름에 가린 얼굴 없는 기둥은 누구며 밤마다 찾아와 장명등 근처에서 서성거리던 몽당 빗자루는 무엇입니까? 나는 눈을 떠보니 어느새 비닐관에 칭칭 감겨 침대에 누워 있었다. 신장은 기와집으로 들어가고 사방은 조용한데 창문엔 별들이 내려왔다. 사람들이 모여서 두런두런 이야기를 했다. 신장은 나를 귀하게 여기고 죽음의 문턱에서 밥을 먹어라. 어서 병실에서 일어나 찰수수밥을 삼켜라. 그때 사랑하는 친구는 훌쩍거리며 낚시 가방을 챙겨 먼 항구로 떠났다. 신장이 촛불을 밝혀주는 뱃길 따라서 와인 한 잔 마시겠다며 떠나버렸다. 저기 한 소년이 걸어오고 있다. 햇빛에 목덜미가 유난히 반짝이는 미소년. 소년의 보호자 아버지가 뒤따라 나왔다. 급정거한 소녀 속도가 비명을 지르고 비명 사이로 다행히 소년이 물러났다. 오른쪽에서 왼쪽으로, 앞으로 뒤로, 계단에서 사방으로, 남방으로 소년의 아버지가 퉁방울 눈을 크게 부라리며 불이 번쩍 다짜고짜로 칼을 휘둘렀다. 천둥벼락을 구리방울로 제압했다. 거짓말한 죄가 이다지 크다면 누구나 마차를 타다 화를 당할 수 있으렸다. 신의 사자들. 사나을 굶다 한 끼만 먹어보자. 외진 산밭에 내려앉은 기러기 때 흰눈 사이로 잠깐 귀 열고 올라서는 싹들이 어여쁘다. 서리빨 깨고 뿌리채 뽑아 엄동의 보리싹을 먹어보자. 대륙을 건너온 관절을 잠시 접고서 앉는다. 그때 수상한 볏짚이 나타난다. 입만 나는 벼 이삭 줄기를 찾은 기러기 때 이삭이 나타나자 눈보라는 새떼의 의심을 지우려고 몰아친다. 조각도로 어둠을 베어내어 나락 사이에 화약을 쟁긴 다음 촛농을 떨어뜨려 집착하면 소녀는 고기를 얻을 수 있을까? 논에서 개흙을 퍼다 미끼에 바르며 북방에서 온 한겨울 진객을 속이는 일이야말로 영장류가 도처에 숨겨놓은 함정인 것을 폭설이 들이닥친 설경 한 페이지. 도래솔 근처 솔가리에 묻혀있던 깃털이 반짝인다. 그날 너희들 중 하나는 고향으로 돌아가지 못하고 해마다 산천에 봄이 오면 출란으로 피었다. 광목천 펼치고 가는 한 줄기 새떼. 경계 없는 나라 스키타이로 가는 신의 사자들. 자, 지금은 여기까지 읽고요. 제가 잠시 아이들과 함께하는 시간을 보내고 다시 오겠습니다. 감사합니다.